హాయ్ ఫ్రెండ్స్, ఒక బెల్లంతోనే ఒక బొంగుపల్లి లడ్డూలు అండి. బొంగుపల్లి లడ్డూలు చేస్తానా చూడండి. తిన్నాను చిన్నప్పుడు మనం జాతరలోకి వెళ్ళినప్పుడు బొంగుపల్లాలు బాగా లడ్డూలు ఉంటాయి కదండి. లడ్డూలు చేసుకుంటే అమ్ముతారు కదా, అక్కడ జాతరకు పోయినప్పుడు కొనుక్కొని తింటాం. ఇదిగండి చూడండి, చాలా బాగా వస్తాయి. మేము ఎప్పుడైనా జాతరకు వెళ్ళినప్పుడు బొంగుపల్లాలు తీసుకొచ్చి ఇట్లా చేసుకుంటాం. బొంగుపల్లి లడ్డూలు ఇదిగో కొంచెం నీళ్ళ తడి తీసుకొని గట్టి పాకం పట్టుకోవాలి. ఇట్లా నీళ్ళలో వేస్తే గట్టిగా టక్కుగా నిలబడాలి పాకం. ఆ పాకంతో చేస్తే లడ్డూలు సూపర్గా వస్తాయి. ఇదిగా ఎన్ని లడ్డూలు అయినాయి చూడండి, చాలా బాగున్నాయండి. ఇదిగోండి పెద్ద గిన్నె పెట్టుకొని చేస్తాను. మొన్న కొరి జాతరకి వెళ్ళాం కదా, బొంగుపల్లాలు కొనుక్కొచ్చినాం. లడ్డూలు చేసుకుంటాను. బాయ్ అండి. ఇంకా